যেরা খাড়া আছইন মনে মনে কর, দেখি কত বইল টেস্ট করি, বইতাম নি না দিতাম। আইও রে ভাই, দরকারো বিড়ি খাস্তে অনো লুকাই লুকাই মারি দিবে তে ভাই। না ভাই গো, আয় তো ভাই। ফোন যদি আতে মাতস্তে মাতবে না তে ভাই। এখন গুরে একটা জোয়ান অকল আছইন রে বো, ফোন লইয়া যে পাগল। অত মাত যেন খানো মাতে আল্লাহ। যদি জিকাইন বুলে ভাই, কিগুলে মাত, বুঝতা না হুজুর। হুজুর আর ইয়া, হুজুরে ইতা, হুজুরে বুঝইন না, হুজুর সুজা। আল্লাহ ইলা হুজুরে বুঝইন রে। তুই যেন বাড়ির পিঙ্কির লগে মাতি রে। হুজুরের খুব জ্বালা আছে রে। এমন মাত দের আর কর মাত গো বইন, তোর লগে মাতলে মোর জানো খালি খস খস করে। হিগু জ্বালাইতা যে সময় বেটিন্তে গায়ে হলুদ ধুইতে যাইতে বইব, ফিট অইয়া বইব, এগুর মুখে দিয়া আরোগে ডিবা দিব। ওই সময় বুঝে। তারাও যে মামলতি, এমনে মেছা অকলরে যে চালাকান তুলবো, অইলে গায়ে হলুদর বেটি পাইলে চিপা চিপা। দরালির লাগাল দিবি। ফোন করো বেটিরে ভালোবাসিয়া। জিন্সর কাপড় পিন্দিয়া, প্যান্ট শার্ট পিন্দিয়া, ডিজাইন করে আর রাস্তা বায় আটে, কয় যে বাপ ধরছি, কুনু গিয়া আখতা কইবা, I like you। ও মুসলমান, ইনো আয়, কুনু জিন্স লাগতো না, যেতা আছে অতা পিন্দিয়া আইও। আমি কইয়ার না, আল্লায় কইরা, ইনো আইলে আল্লায় কইবা, I love you। আগে দেখতাম, ছোটবেলা আমরা পড়ছিলাম বুলে লাম খালি, মিম খালি, নুর উপরে এক নক্তা। আর এখন এক জমানা আইছে রে ভাই, পেট খালি, পিঠ খালি, কপালর উপরে এক নক্তা। দেখিও মুসলমানর পুয়া পুড়িয়ে কি পুড়িনতে কিলাত দেইন, কপালর উপরে নক্তা পুয়ায়। বুঝা যায় ইগু তাইরে ঐতিহ্য অইগেছে। জুরে কই নাউজুবিল্লাহ। আমরার দেশর বেটিন দিনে দিনে খালি ডিজিটাল অইরা, ইলা ডিজিটাল অইছে। আগে পাঁচজন মানষর লাগি খানি রানলে 10 জনে খাইয়ারলেও ভাত রইতো। কেনে বুলে বিয়ানতুয়ালা উঠি আল্লার নাম খান লইয়া পয়লা ডেগগু বুয়াইতো। এখন গুরু বেটিন্তে আল্লার নাম থইয়া মোবাইলো মাতি মাতি আর নাইলে সোনাবন্ধুর গান গাইয়া গাইয়া বাগার দের। রানছিল আটগুর লাগি, তিনগে খাইয়া কয় বেটি ভাত নাই। টাটা পড়ি গেছে ডেগ। মাততে অইবো। গালিয়াইবায় নায় নি? হাছা কথা খান কইলে বরকত উঠছে নি না উঠছে না? জুরে কও, বরকত উঠছে নি? এর মাঝে তো বেটিন অলা ডিজিটাল অইছইন। আগর বেটাইন্তে বেটিন্তে বিয়া শাদি অইলে ময় মুরব্বি গিয়া বিয়া পড়াইতা। এখন আর ময় মুরব্বি লাগে না। মোবাইলে মোবাইলে হ্যালো হাই, কয়েকদিন বাদে অগু অগুর জামাই। হে আসে। আমি যদি প্রমাণ দিতাম পারি না, তে আমারে আটকাইবায়। গতবার অইছে বা সিলেট ঘটনা, ফুড়িয়ে বেটার লগে লাইন করছে, মাতি মাতি বাপর বাড়ি তনে আইছে, আওয়ার বাদে দেখে বুড়া বেটা। কয়, "আমি তুমার লগে মাতিছলাম নি?" বেটায় উঠিয়া কয়, "হাই ডার্লিং।" ও মাই গো। কয় রে কপাল, হায় দিলারাম, পাইয়া হারাইলাম। মুই তো মনে করছলাম জুয়ান পুয়া, এখন দেখে 57 বছরর বুড়া বেটা। দিছে বারোটা বাজাইয়া। ও ভাইয়াইন, হাছা কথা খান কও। মুসলমান সমাজো আজকে পর্দার দরকার আছে নি না নাই?